ตา เนี่ย ป่าเนี่ย ตะกี้มันเป็นป่าเนี่ย ฮกตึงเนี่ย หม่องเนี่ย ยางนอกล้อหลังสอง ยางในล้อหลังสอง เส้นไหนเอาวะ มันเส้นนี้อยู่ นี่ ห้องออกซ้าย ยางกะเบิดพร้อม คิดว่าตรงเป้าวะ แม่นบ่ แล้วก็ว่าอยู่ติดทางเลยน่ะ เห็นรถเลยน่ะ เพราะว่ายางมันเบิด มันเป็นร้านมันแม่นบ่ แม่น ลาวว่าเป็นร้านมันนี่แหละ โอ้ ฮอดแล้วครับ หลังจากที่หลงทางอยู่ในป่านะครับ ตอนนี้ผมอยู่เขตมัญจาคีรี จังหวัดขอนแก่นนะครับ โอเคครับ เรียบร้อยครับ สำหรับคันนี้ครับ เดี๋ยวไปลุยคันต่อไปครับ มื้อนี้อยู่โซนจังหวัดขอนแก่นนะครับเนาะ โอเคครับ เดี๋ยวเดินทางต่อครับ ไม่งั้นตัดหญ้าอยู่ ครับผม ค่ะ ผมอยู่มัญจาพี้แล้วครับ เสาไฟผม เออ ทางน้ำต้นหน้านะ บ่มี เพราะว่ามันเป็นตาด ตาดแต่ว่า เลาะๆ นี่ละ เฮ็ดงานอยู่เลาะทางนี่แหละ ลาวว่า อยู่หลังรถกระบะ มันคือหม่องเสาไฟ นี่แล้วครับ ตาด มันจังสิเป็น มีรถถอยมาคันหนึ่ง มีทางแยกพร้อม เดี๋ยวรถอะ ขอให้น้ำท่วมดู เดี๋ยวรถอะ แต่เดี๋ยวกินไข่อ้อยมาเนี่ย ท่วมมันอีกเด้อ ครับ ครับ กินให้ไวเจ้า ทางหน้าพุ่นเด้อ กินให้ไว นี่ละเร็วนี่ละ กินอ้อยมันเนี่ย เห็นแต่หลังคาส้มๆ อยู่หั่น ไม่ได้หลงนี่ กินอ้อยเลย น่ะ หลังคาส้มๆ มันติดดอก มาทางนี้ ครับ ครับ อ่ะ เรา ติดดอก บ่ติดดอกซั่น มันบ่ติดแล้ว อ่ะ ฮอดแล้วครับ ย่างต่อ รถคือสิไปบ่ได้ดอก แต่ว่ารถเพิ่นไปได้อยู่ครับ เพราะว่ารถเพิ่นเป็นรถไถ เบิ่งทางครับ นี่แล้วสิมาติดอยู่นี่แล้วเนี่ย ได้แล้ว อยู่ที่ใจ มันอยู่ที่ใจ อยู่ที่ใจเดี๋ยวสร้างด้วย ใจ ไปซั่น เนี่ย นายพรานเก่าจังได๋เดี๋ยวนี้ ว่านั่นละว่าภูเกษตรเนี่ยผมเลาะมาเบิดลูกพี่ มื้อนี้ลงแต่ป่าล่ะ เฮาเบิดน่ะ เบิดมื้อเบิดน่ะ อันนี้เป็นเขตของบ้านใดบุนะ แม่นบ่ แจ้งทับมาติ บรรยากาศครับพี่น้องครับ คลิปนี้อาจสิยาวแหน่จักหน่อยครับ เน้นการเดินทางครับ แต่ละมื้อ มื้อนี้หนักจักหน่อยครับ มื้อนี้เข้าแต่ป่า นั่นรถไถ ไป ลมบ่เนี่ย สั่งด้วย น้ำมาแต่ภูเด้ ปูน ห้อยน้ำ เล่นขี้ตมพร้อมตั๊วน่ะ รถติดอยู่ติเนี่ย คนไปไสเนี่ย นี่มันรถติดอยู่ ลมบ่ สั่งด้วย ไม่เห็นไปไหนแล้ว มาหาแล้วก็ดันบ้านเขาอยู่หน้านั่นละ ครับ อ่ะ โอเค เดี๋ยวผมเช็ครถก่อนครับ าไฟพับ เสาไฟพับ ไปวัน ครับผมมาฮอดอีกคันหนึ่งแล้วครับ ตอนนี้ผมอยู่ที่บ้านหนองบัวนะครับ ตำบลนางาม อำเภอมันจานะครับ เช็ครถ L5018 ครับ เดี๋ยวเดินทางต่อครับ มาฮอดอีกคันหนึ่งแล้วครับ คันนี้เป็นคันใหญ่ครับ M7508 นะครับ ปึ๊บ 1 ชั่วโมง ซ้ำจอดอยู่ร้านเลย รถบ่ทัน ร้านก็เอามาแล้ว ครับ มีแต่คนขับขึ้นขับเอานั่น รถบ่ทันใช้งาน จ้ะ อันคันเก่าใส่แล้ว มันบ่อยากเอาลงตม มันมีคันเก่าอยู่ เดี๋ยวน้ำมันเครื่องชุดนี้เอาเก็บไว้ก่อนนะครับ จ้ะ เพราะว่าบ่ทันพอเปลี่ยนดอก เดี๋ยวอีกประมาณ 4-5 เดือนพวกผมสิเข้ามาเช็คอีกรอบหนึ่ง อันนี้เป้า อันนี้หลุดออกใส่เลย โอเคครับ คันนี้ยังบ่ทันได้เฮ็ดหยังนะครับ เพราะว่ารถยังบ่ทันใช้งานครับ เดี๋ยวไปลุยคันต่อไปครับ มาฮอดแล้วครับ อีกคันหนึ่งครับ คันสุดท้ายของมื้อนี้ครับ มาฮอดแต่โคกๆเลย ฝากพี่น้องกดไลค์กดซับสไครบ์ให้ช่างใหม่ชัยภูมิครับ ช่องช่างใหม่สายป่าพาไปทัวร์นะครับ เดี๋ยวช่างใหม่สิเฮ็ดคลิปแบบนี้นะครับ ให้พี่น้องเบิ่งเรื่อยๆนะครับเนาะ มีความเคลื่อนไหวทุกวันนะครับ โอเคครับ เดี๋ยวพ้อกันคลิปต่อไปครับ สวัสดีครับ เนี่ยเห็ดปวกออกบ่ เขาเรียกว่าเห็ดปวกออกนะ แม่พี่หาหน่อยเฮ้ย ป้อมยามดื้อ ดอก